มหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาบารมีของท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเพื่อชาวประชา สมภารเจ้าอาวาส วัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ซึ่งได้เมตตาเชื่อมสัญญาณเกาะสัญญาณออกอากาศไปยังเครือข่ายคลื่นสีขาวหลายพื้นที่ตวยกั๋น แล้วก็วันนี้จริงๆ แล้วเวลานี้จ๋นเถิง 18 นาฬิกาเถิง 20 นาฬิกา ท่านพระอาจารย์พระครูปลัดณัฐพงษ์นะ จะเป๋นผู้เข้ารายก๋าน แต่ว่าวันนี้ท่านมีกิจธุระตี้จะต้องปฏิบัติในช่วงนี้ ทราบว่าได้มอบหมายหื้อกับหลวงปู่ แต่ว่าหลวงปู่ก็กลับบ่เถิงวัดกำเตื้อ ก็มีธุระปะปังกั๋นในพื้นที่เนาะ ศรัทธา ก็เลยได้เช็คดูสถานีว่างอยู่ แล้วก็ตางลำปางก็ว่างเหมือนกั๋น บ่มีใผเข้ารายก๋าน ก็เลยได้บอกกับฝ่ายเทคนิคของสถานีวิทยุเนาะว่า เกาะสัญญาณจากลำปางก็ได้นะ อาตมาภาพอาสาตี้จะดูแลรายก๋านในช่วงนี้แตนครูบาอาจารย์ ถ้าหากว่าตางเวียงป่าเป้าหลวงปู่พร้อมแล้วเนาะ ออกอากาศก็น้องเจเจก็เกาะสัญญาณจากหลวงปู่เลยเนาะ ส่วนตางลำปางนี้ก็จะเกาะสัญญาณจากรายก๋านตี้อาตมาภาพจัดจ๋นจบเวลา 20 นาฬิกา ศรัทธา วันนี้มาปบปะกั๋นช่วงเวลานี้ ซึ่งเมินๆ ก็เตื้อนึ่งเนาะ มาปะกั๋นช่วงเวลานี้ ก็มีเรื่องราวดีๆ มาแจ้งบอกกล่าวกับศรัทธาญาติโยมตังหลายเนาะ เนาะ เนื่องจากว่าในช่วงนี้ได้รับข่าวดีจากตางคณะสงฆ์นะ อำเภอเมืองลำปางของเฮา ได้แจ้งข่าวดีมาว่า โอ้ ท่านอาจารย์หลวงป้อใหญ่ของเฮา ท่านพระจินดารัตนาภรณ์ ได้รับพระกรุณาจากพระบาทสมเด็จพระเจ้าอยู่หัวปรเมนทรรามาธิบดี ศรีสินธรมหาวชิราลงกรณ์ พระวชิรเกล้าเจ้าอยู่หัว มีพระบรมราชโองการโปรดเกล้าพระราชทานสัญญาบัตรตั้งสมณศักดิ์พระราชาคณะ พระจินดารัตนาภรณ์เป๋นพระราชจินตวชิราภรณ์ โอ้ จื้องามเนาะ ศรัทธา พระราชจินตวชิราภรณ์ สุนทรเขลางค์นกร มหาคณิสสรบวรสังฆารามคามวาสี พระราชาคณะชั้นราชนะ สถิต ณ วัดพระแก้วดอนเต้าสุชาดาราม พระอารามหลวงจังหวัดลำปาง นี่ก็เป๋นเรื่องตี้น่ายินดีเรื่องแรกเนาะ แล้วก็อีกเรื่องนึ่งก็คือเหมือนกั๋นเนาะ ท่านอาจารย์พระมหาบวรวิทย์ตี้เฮาฮู้จักกั๋น บัดนี้ท่านอาจารย์ก็ได้รับพระราชทานเลื่อนแต่งตั้งนะ แต่งตั้งเป๋นพระครูนะ ถ้าจื้อว่าพระครูศรีปวรบัณฑิตนี่เนาะ อยู่วัดอุทุมพร หรือว่าวัดท่าเดือนะ ศรัทธา วันตี้ 27 นี้ ได้จะมีก๋านจัดงานต้อนฮับหื้อกับท่านอาจารย์ ศรัทธาญาติโยม แฟนรายก๋านของท่านอาจารย์พระครูนะ พระครูศรีปวรบัณฑิตเนาะ ไปฮับเป๋นเจ้าภาพกั๋นเนาะ ฮับเป๋นเจ้าภาพโรงทาน ไปร่วมแสดงมุทิตากับครูบาอาจารย์ได้ในวันตี้ 27 คงจะเป๋นช่วงบ่ายๆ ก้าฮะเนาะ เดี๋ยวขอดู ขอดูรายก๋านจากวัดอุทุมพรก่อนเนาะ ว่าเปิ้นนัดหมายกั๋นเวลาเต้าใด วัดอุทุมพร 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 เปิ้นมีประกาศเนาะ อ่ะ ก็มีต้านด็อกเตอร์บุญเหลือ ด็อกเตอร์บุญเหลือ ใจมโน ซึ่งก็เป๋นศิษย์สำนักเดียวกั๋นตี้วัดสวนดอก ได้ประพันธ์บทกวีหื้อกับพระครูศรีปวรบัณฑิต พระทุ่มใจ๋เทศนาภาษาง่าย ครูผู้คล้ายพ่อ พี่วจีสัน ศรีบวรแห่งธรรมนำจำนัน บัณฑิตขั้นกลั่นกรอง กลั่นถ้อยร้อยคำงามนะ ก็ขอแสดงมุทิตาสักการะแด่ต้านพระอาจ๋ารย์มหาบวรวิทย์ รัตนโชโต เปรียญธรรม 6 ประโยค พุทธศาสตร์บัณฑิต PhD ตี้ได้รับพระราชทานสมณศักดิ์ตี้พระครูศรีปวรบัณฑิต ผู้ช่วยศาสตราจารย์และวิทยาลัยสงฆ์นครลำปางเนาะ ก็เชิญร่วมมุทิตาถวายมุทิตาจิตนะ ได้มุทิตาจิต ในโอกาสตี้พระบาทสมเด็จพระเจ้าอยู่หัวมีพระบรมราชโองการโปรดพระราชทานสมณศักดิ์ตั้งพระครูสัญญาบัตร พัดยศเนี่ย หื้อกับต้านอาจ๋ารย์มหาเป๋นพระครูศรีปวรบัณฑิตเนาะ ศรัทธา ในวันตี้ 27 อ่ะ เดี๋ยวผ่อกำ ผ่อกำ ผ่อกำ ในบัตร ในเบอร์ชัวร์นี้นะ บันทึกรูปภาพ ขออนุญาตผ่อหื้อรายละเอียดกำเน่อ ศรัทธา เปิ้นว่าอย่างใดพ่องในเบอร์ชัวร์ของเปิ้นนี้ นี่ อ่านหื้อครบ พระครูศรีปวรบัณฑิตนะ พระมหาบวรวิทย์ รัตนโชโต ผู้ช่วยศาสตราจารย์ด็อกเตอร์นะ ผู้อำนวยการหลักสูตรรัฐศาสตร์มหาบัณฑิต รองผู้อำนวยการฝ่ายบริหารวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดอุทุมพร เป๋นพระครูสัญญาบัตรเทียบ ผู้ช่วยเจ้าอาวาสพระอารามหลวงจั้นพิเศษนะ ในวันศุกร์ตี้ 27 มิถุนายน 2568 เวลา 17.39 นาฬิกา ณ วัดอุทุมพรต้าเดื่อ ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ศรัทธาญาติโยมเน่อ ไปแสดงความยินดีถวายมุทิตา แก่ครูบาอาจ๋ารย์เปิ้นเนาะ ก็มีศรัทธาญาติโยมจะไปกั๋นนักกั๋นหลายอยู่ เพราะว่าแฟนรายก๋านของต้านอาจ๋ารย์ตี้เปิ้นจัดรายก๋านตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปางของเฮาเนาะ ก็มีเยอะนะ เป๋นพระสงฆ์ตี้มีความฮู้นะ ความฮู้ มี เรียกว่ามีวัยวุฒิ มีคุณวุฒิ มีวุฒิตี้ วุฒิทางก๋านศึกษาหลายๆ ด้านเนาะ ตังปริยัตินะ ปริยัติก็ได้เป๋นพระเปรียญธรรมเถิงหกประโยคนะ ศรัทธา ก็หาบ่ได้ง่ายๆ นะ โอ้ เปรียญหกนี่บ่ใจ้ว่าได้ง่ายๆ ศรัทธา เฮียนยากเหมือนกั๋น ก็จะได้เปรียญธรรมหกประโยค ต้านอาจ๋ารย์เปิ้นก็พยายามมุมานะ ขยันเฮียนตั้งแต่เป๋นสามเณรมาแล้ว ศรัทธา เฮียนอยู่ตี้วัดสันดอก เปิ้นก็อุปถัมภ์หลวงป้อเจ้าอาวาสวัดสันดอก พระครู หลวงป้อต้านพระครู แล้วก็มีอีกงานนึ่งเนาะ ของวิทยาลัยสงฆ์นครลำปางเนาะ วิทยาลัยสงฆ์นครลำปางก็จะมีก๋านหล่อเตียนในวันตี้ 5 นะ วันตี้ 5 นี้ตรงกับวันหยัง วันตี้ 5 เดือนหน้านี้ วันตี้ 5 ตรงกับวันเสาร์ ศรัทธา วันตี้ 5 วันเสาร์ตี้ 5 เดือนกรกฎาเนาะ ขอเชิญร่วมบุญพิธีหล่อเตียนพรรษา พิธีถวายผ้าอาบน้ำฝนในเทศกาลเข้าพรรษาประจำปี๋ 2568 ณ มหาวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ขอเจิญร่วมเป๋นเจ้าภาพผ้าอาบน้ำฝนแด่พระนิสิตจ๋ำนวน 99 รูป ร่วมบุญบูชาแผ่นเตียนแผ่นละ 20 บาท ร่วมเป๋นเจ้าภาพผ้าอาบน้ำฝนชุดละ 99 บาท 199 บาท หรือต๋ามก๋ำลังศรัทธา ในวันเสาร์ตี้ 5 กรกฎาคม พุทธศักราช 2568 เวลา 08.30 นาฬิกาเป๋นต้นไป ณ อาคารหอประชุมวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย ต๋ำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ร่วมบุญได้ตี้ธนาคารกรุงไทย เลขบัญชี 5036 061 799 เนาะ 503 606 1799 503 606 1799 เนาะ ศรัทธา หมายเลขบัญชีของธนาคารของมหาวิทยาลัยสงฆ์นครลำปาง เป๋นจื้อบัญชีก๋องทุนพัฒนานิสิตวิทยาลัยสงฆ์นครลำปาง สอบถามรายละเอียดเพิ่มเติมได้ตี้ 054 209 454 054 209 454 หรือว่า หรือโทรไปตี้ต้านพระครูสมุกิตติพงษ์ บัญชี เลขตี้ บัญชีหยังหั้นบ่ เบอร์โทรศัพท์ 083 299 9076 083 299 9076 พระสมุกิตติพงษ์เนาะ หรือว่าตี้ด็อกเตอร์พัชริยาก็ได้ ด็อกเตอร์แอม 093 187 9939 093 187 9939 ศรัทธา สะดวกตี้ไหนก็ติดต่อไปตี้หั้นสองเบอร์เนาะ เบอร์โทรศัพท์ จะเป๋นเจ้าภาพอะหยังก็เรียนเชิญเจริญพรได้เลย ในวันจะรอกั๋นในวันตี้ 5 เนาะ เดือนกรกฎาก็คือเดือนหน้า ศรัทธาอี่ป้ออี่แม่ตังหลายก็คงจะบ่ละบ่ทิ้งกั๋น สถานีวิทยุวิทยาลัยสงฆ์นครลำปางก็เป๋นกระบอกเสียง หื้อกับงาน กิจกรรมกิจก๋านตางพระศาสนามาโดยตลอดเนาะ บ่ว่างานตี้ไหนนะก็บริก๋านฮับใจ๊นะ งานพระศาสนาได้นะ อย่างก๋านหล่อเตียนของคลื่นสีขาวตี้ผ่านไป อาตมาก็ได้ใจ๊บริก๋านเนาะ ของสถานีวิทยุวิทยาลัยสงฆ์ บอกกล่าวข่าวสารงานบุญนี้หื้อกับศรัทธาญาติโยมปี้น้องตางลำปางของเฮาได้ฮับทราบกั๋นมาโดยตลอด ก็ได้ฮับความร่วมไม้ร่วมมือเป๋นอย่างดี บัดนี้ก็เถิงคิวหรือว่าเถิงรอบตี้ตางวิทยาลัยสงฆ์จะใจ๊บริก๋านแล้วเนาะ ก็ฝากไปเถิงปี้น้องตางเจียงใหม่ ตางเจียงฮายตวยเนาะ แฟนรายก๋านตี้ฟังรายก๋านอยู่ในขณะนี้จะร่วมบุญร่วมกุศล โอ้ อี่แม่ขอร่วมบุญหล่อเตียนกับวิทยาลัยสงฆ์นครลำปางกำนะ โทรมาหา โทรมาถามตี้อาตมาก็ได้ เลขตี้บัญชีของก๋านหล่อเตียนในครั้งนี้เนาะ ก๋องทุนก๋านศึกษานะ ใจ๊จื้อบัญชีว่าก๋องทุนก๋านศึกษาพัฒนานิสิตนะ วิทยาลัยสงฆ์นครลำปาง วส นครลำปาง แล้วก็สามารถสอบถาม หรือว่าถ้าจดตันเนาะ สอบถามรายละเอียดได้ตี้พระครูสมุกิตติพงษ์ได้นะ 083 2999 9 สามตั๋วถัดกั๋น แล้วก็ 076 083 2999 076 นะ พระครูสมุกิตติพงษ์ กิตติพงษ์เนาะ ศรัทธา หรือว่าตี้ด็อกเตอร์ พัชริยา พองจันตา 0931879939 ด็อกเตอร์แอมเนาะ สองท่านนี้ ศรัทธาสามารถประสานได้เนาะ หรือว่า โอ้ อี่แม่จดบ่ตันนะอาจ๋ารย์นะ ก็โทรมาถามตี้อาตมาจะได้บอกเบอร์โทรหื้อ สิ่งตี้ศรัทธาจะร่วมบุญได้ก็มีอยู่สองอย่างเนาะ สองอย่างก็ สองอย่าง มีแผ่นเตียนกับผ้าอาบน้ำฝนเนาะ แผ่นเตียนก็แผ่นนึ่ง แผ่นเตียนแผ่นละ 20 เหมือนกับตี้เฮาอัน ของอัน แผ่นของคลื่นสีขาวเนาะ แผ่นละ 20 กับผ้าอาบน้ำฝน ผ้าอาบน้ำฝนนี้ก็ 199 นะ 199 199 บาท แผ่นเตียน แผ่นเตียนนี้ 20 บาทเนาะศรัทธา 20 บาท ส่วนโรงทานนั้น เดี๋ยวก็จะเช็คดูก่อนเนาะ ว่าตางวิทยาลัยนั้น โอ้ เปิ้นมีโรงทานแล้วยัง ถ้าบ่มีก็จะได้สมทบร่วมบุญกั๋นไป ต๋ามตี้หมู่เฮาเกยจ้วยเหลือกั๋นมา แต่ในเบื้องต้นนี้ก็ขอเจริญพร หรือว่าขอกราบนิมนต์ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าทุกรูปทุกองค์ตี้ฟังรายก๋านอยู่นี่เนาะ พระสงฆ์ พระนักจัดรายก๋านของมหาวิทยาลัยสงฆ์นครลำปางของเฮา ได้ขอได้โปรดเมตตาประชาสัมพันธ์กิจกรรมก๋านหล่อเตียนของวิทยาลัยสงฆ์ในคราวครั้งนี้ตวยเนาะ แล้วก็บ่แน่ใจ๋ว่าตางฝ่ายสถานีจะมีก๋านจัดผ้าป่า ส่วนของค่าใจ๊จ่ายของสถานีวิทยุก่อนเนาะ ปกติแล้วก็มีศรัทธาญาติโยมตี้เปิ้นอยากจะร่วมบุญเป๋นเจ้าภาพก้าน้ำก้าไฟของสถานี บางพ่องเปิ้นก็ใส่ออมสิน หยอดกระปุกออมสินเอาไว้ ก็เอาเป๋นว่าเดี๋ยวจะเช็คกับท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี จะหื้อตังผ้าป่าอันสมทบในก๋านเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานีตวยก่อ ถ้าเปิ้นอนุญาตก็จะได้จัดผ้าป่าสำหรับก๋านเป๋นก้าน้ำก้าไฟ หรือว่าถ้าบ่ได้จัดผ้าป่า ศรัทธาญาติโยมตังหลายจะเอาปัจจัยไปร่วมบุญกับก๋องบุญก้าน้ำก้าไฟ ก็เขียนใส่ซองไปหื้อดีเนาะ ก็จะได้มอบหื้อกับตังเจ้าหน้าตี้ตี้ดูแลเรื่องก้าน้ำก้าไฟของสถานี ต๋อนนี้ก็เหลือสตางค์ เหลือปัจจัย ถ้าจะใจ๊ได้ก็ประมาณอยู่ 2-3 เดือนนะศรัทธานะ ถ้าบ่ได้เติมเรื่อยๆ ก็จะเหือดแห้งไปหมดแซดไปเสียแล้วนะ ต๋อนนี้ก็เหลือประมาณหมื่นป๋าย 20,000 เนาะ ก็จะได้ประมาณสัก 3 เดือน ถ้าบ่หาเติม เพิ่มหาเติมมาแหมนี้ โอกาสตังหน้าก็จะบ่มีก๋านจัดรายก๋านหื้อฟังแล้วนะ เพราะบ่มีตังค์จ่ายค่าไฟนะ แล้วก็มีศรัทธาตี้เปิ้นฮอมมาแล้วเนาะ แม่บัวเขียว กรแก้วนะ ได้ฮอมร่วมบุญมาครั้งนี้ ร่วมบุญในก๋านหล่อเตียนมา 500 บาท แม่มูล ตื้อยศ 100 บาท นี่ผ่านตังลุงโบกับโยมน้องบัวตองเนาะ แล้วก็มีแม่มาลัย ลินเชื้อ บริจาคหล่อเตียนมาแหม 200 อันนี้ในสายงานของลุงโบกับโยมน้องบัวตองนี่ ดีเดย์ออกทำหน้าตี้กั๋นแล้วเนี่ย อาตมาก็ตั้งนี้ไปก็คงจะประชาสัมพันธ์งานของวิทยาลัยสงฆ์นครลำปาง ก็มีเวลาอยู่ จากวันนี้ไป วันนี้วันตี้ 23 แล้วเนาะ ศรัทธาก็ 2 ติ๊ดก่ะ 2 ติ๊ดบ่เถิงอะเนาะ มีเวลาแหม 5 วัน 6 วัน 7 วัน 8 9 10 11 วันเท่านั้นศรัทธา แต่อย่างใดก็ต๋าม เถิงจะเหลือเวลาน้อย อาตมามีความเชื่อมั่นว่าตังครูบาอาจ๋ารย์ตี้จัดรายก๋านตี้ลำปางจะได้ประกาศข่าวสารงานบุญนี้อย่างทั่วเถิง หื้อคนตังหลายตี้เปิ้นอยากจะได้บุญได้กุศลได้มาร่วมกั๋น บางพ่องบางคน โอ้ อยากจะไปหล่อเตียนกับคลื่นสีขาว แต่ก็ไปบ่ได้สักกำ ด้วยเหตุว่ามันไก๋ล้ำไป อี่แม่เฒ่าแล้วไปไก๋บ่ได้นา อันเฮามาใก้ๆ นี่เนาะ มาตี้วิทยาลัยสงฆ์นครลำปาง ปี้น้องเกาะคาของเฮาอยู่ใก้เนาะ เกาะคาห้างฉัตร แม่ทะนี่ อำเภอเมืองนะ ก็ถือว่าเป๋นอำเภอตี้อยู่รอบๆ วิทยาลัยสงฆ์นครลำปาง เฮาจะมาร่วมด้วยจ้วยกั๋น บ่ทอดบ่ทิ้งกั๋นนะ ทำกับข้าวกับป๋า มาสมทบมาสู่ปั๋นกั๋นเนาะ กับข้าวเมืองๆ อย่างตี้เฮาเกยทำกั๋นนะ อาตมาก็จะผ่อก่อนว่าจะเอาโฮงตานอะหยังไปจ้วย ถ้าเปิ้นมีสิ่งตี้เฮาจะเอาไปจ้วยอยู่แล้ว เฮาก็จะได้เอาเป๋นอย่างอื่นไป ขนมเส้นนะ ขนมเส้นอาจจะเที่ยวนี้อาจจะเป๋นขนมเส้น ซึ่งจะง่ายดีเนาะ ศรัทธา ก๋วยเตี๋ยวนี้ อิดเหลือแฮงแล้วก็ ใจ๊บริก๋านก๋วยเตี๋ยวเปิ้นติ๊กๆ นะ กำไรก็บ่ได้ เจ้าของร้านเปิ้นก็เดือดร้อนละ อ่ะ ศรัทธา วันนี้ก่อนตี้จะเข้าสู่ชั่วโมงตี้สอง ชั่วโมงแรกนี้นำสาระธรรมมาฝากมาแบ่งมาปั๋นศรัทธาสักเล็กน้อยก่อนเนาะ เดี๋ยวเฮาไปปบกั๋นในชั่วโมงตี้สองอีกครั้งนึ่ง ชั่วโมงตี้สองก็จะได้ปบปะกั๋นอีกครั้งนะ ได้นำสาระธรรมมาอู้จ๋ากับศรัทธาญาติโยมต่อไป ศรัทธาญาติโยม คนดีคนชั่วเนาะ เฮามักจะได้ยินติดปากอยู่เป๋นประจ๋ำ คนดีคนชั่วบ่าเดี่ยวนี้ เปิ้นก็บอกว่าบ่ฮู้ใผดีใผชั่วแล้วอาจ๋ารย์เฮ้ย ตึงวันนี้ เฮานึกว่าเป๋นคนดีแต่งตั๋วมาเรียบร้อย แต่งตั๋วผูกไทใส่สูทมาเรียบร้อย โอ้ เอาไปเอามาเป๋นคนมาจุมาหลอกมาลวง คบกั๋นมาตั้งแต่น้อยเถิงใหญ่ บ่กึ๊ดว่ามันจะเป๋นคนอย่างอี้สักหน้อย ก็กึ๊ดว่ามันเป๋นคนดีนี่ ศรัทธา บางครั้งบางทีก๋านตี้เฮาจะดูคนคนนึ่งว่าเป๋นคนดีคนชั่ว บ่ใจ้เรื่องง่ายๆ เหมือนกั๋นนะ ต้องอยู่ตวยกั๋น เปิ้นบอกอย่างพระพุทธเจ้าทรงแสดงไว้ ก็บอกว่าก๋านตี้จะฮู้ว่าภิกษุคนนี้ หรือว่าคนคนนี้เป๋นคนมีศีลมีธรรมหรือไม่ แค่ปบกั๋นครั้งแรก หรือว่าเพียงผิวเผินตี้ฮู้จักกั๋น จะประเมินบ่ได้ นอกจากจะได้อยู่อาศัยคบหากั๋น เป๋นเวลาพอสมควร อย่างน้อยก็เดือน 2 เดือน 1 พรรษา 1 ปี๋ ก็จะได้หันแล้ว โอ้ ภิกษุรูปนี้ หรือว่าอุบาสกคนนี้ อุบาสิกาคนนี้ เป๋นคนมั่นคงในพระรัตนตรัยจริงหรือเปล่า เป๋นคนดีจริงไหม หรือว่าบ่ดีจริง เป๋นคนหลอกลวง ถ้าอยู่ตวยกั๋นนี้จะฮู้ละ ศรัทธา จะฮู้ว่าอัธยาศัยจริงๆ แล้วเป๋นอย่างใด คนดีกับคนชั่วนะ มันหนีบ่ได้ตี้จะบ่มีในสังคมของเฮา ถ้ามีคนดีก็ย่อมจะมีคนชั่ว เมื่อมีคนชั่วก็ย่อมจะมีคนดี ตี้เฮาหันอยู่ทุกวันนี้ผสมปนเปกั๋นไปหมด ต้องสังเกต ต้องดูหื้อดี ก่อนจะว่าใผเป๋นคนชั่ว ก่อนจะว่าใผเป๋นคนดี ก็ต้องดูหื้อถ่องแท้ แน่นอนเสียก่อน ศรัทธา คนดี ลักษณะคนดีก็ดูง่ายๆ ก็คือคนตี้เปิ้นอยู่ในหลักก๋านเนาะ ในหลักก๋าน ในหลักก๋านแห่งข้อปฏิบัติด้านความเป๋นปกติตางก๋ายวาจ๋าใจ๋ ก็คือเป๋นผู้มีศีล เป๋นผู้มีความละอายต่อบาป เป๋นคนตี้มีความเก๋งกั๋วต่อบาป เป๋นผู้ตี้มีความอ่อนน้อมถ่อมตั๋ว มีเมตต๋า กรุณา มุทิตา อุเบกขา แสดงออกมาตางก๋ายวาจ๋าใจ๋อยู่ตลอดเวลา แล้วก็มักจะคบกับคนดี ทำกิจกรรมตี้ดีๆ ตังหลาย บ่ไปสู่ตางตี้เป๋นอบาย เป๋นคนกตัญญูกตเวที อันนี้เรียกว่าคนดี ส่วนคนชั่วก็ตรงกั๋นข้ามอะเนาะ อันนี้ฮักษาศีล ถ้าคนชั่วก็ตรงกั๋นข้าม ก็คือละเมิดศีล บ่ปฏิบัติต๋ามศีลธรรมต่างๆ ข้อกำหนดระเบียบสังคมต่างๆ คอยจะแหกคอกออกนอกลู่นอกตางตลอด ทำแต่สิ่งอันเป๋นอกุศลนะ ตลอดหื้อกับตั๋วเอง อันนี้เรียกว่าเป๋นคนชั่ว ศรัทธา ก็ความดีความชั่ว คนดีคนชั่วก็มีหลายระดับ ดีน้อยนะ ดีน้อย ดีปานก๋าง ดีมากๆ ดีหาตี้ติบ่ได้นี่ ชั่วก็เหมือนกั๋น ชั่วน้อย ชั่วก๋าง ชั่วมาก ชั่วยังหาตี้สุดบ่ได้ ขนาดฆ่าป้อฆ่าแม่ ทำร้ายพระพุทธเจ้าได้นะ ทำร้ายพระสงฆ์องค์สังฆเจ้านี่ได้ อันนี้ก็ถือว่า โอ้โห สุดๆ แล้วเนาะ คนดี คนดี ความดีเป๋นตี้ซ้ำได้ยาก สำหรับคนชั่วตังหลาย แต่ว่าถ้าเฮาเฮียนฮู้วิธีทำความดี และฮู้จักพอดีว่าอยู่ตี้ใด ว่าอยู่ตี้ใด พอดีคือความพอดีนี่อยู่ประมาณไหน คนดีก็ทำความดีได้ง่าย คนชั่ว ความชั่วนะ ทำความชั่วได้ยาก ส่วนคนชั่วทำความชั่วได้ง่าย แต่ทำความดีได้ยาก อันนี้เป๋นพระพุทธพจน์ของพระพุทธเจ้า ถ้าเฮาเดินอยู่บนเส้นทางแห่งความดีอยู่เสมอด้วยจิตใจ๋ตี้มั่นคง ว่าจะบ่ละทิ้งความดีแล้วนะ ชีวิตเฮาก็จะราบรื่นผาสุกต๋ามสมควรแก่ก๋ำลังแห่งความดีตี้จะอำนวยได้ ความทุกข์ย่อมมีพ่องต๋ามธรรมดาของชีวิตตี้ยังเวียนว่ายอยู่ในสังสารวัฏ แต่ขอหื้อถือว่านั่นเป๋นก๋านใช้หนี้เก่า ซึ่งมีแต่จะหมดสิ้นไป หนี้ตี้เฮามีอยู่ ถ้าเฮาชำระใจ๊ไปทุกวันทุกวันมันก็จะหมดไป ถ้าเฮาบ่ทำเพิ่ม ก๋านก้าวสู่ความดีแล้วเดินหน้า บ่ยอมถอยหลังนั้น เป๋นพรอันประเสริฐของชีวิต เฮาเจื้อว่าบ่มีทางใดจะหื้อความสุข ความร่มเย็นแก่ชีวิตเท่าทางแห่งความดี ทางแห่งความดีนั้นเป๋นสิ่งตี้จะทำหื้อความสุขของชีวิตมีทุกๆ วัน ศรัทธา ตรงกั๋นข้ามนะ ถ้าทำความชั่วก็ความทุกข์ก็เพิ่มขึ้นทุกวันทุกวัน ทุกข์เก่าก็มี ทุกข์ใหม่ก็มาถมแน่นถมหนา ก๋ายเป๋นคนตี้จม จมอยู่กับความตุ๊กข์อยู่ตลอดเวลา ศรัทธาญาติโยมตังหลายนะ มนุษย์คนเฮานี้เกิดมาโดยธาตุสี่ อินทรีย์หก ธาตุสี่ ดิน น้ำ ลม ไฟ อากาศธาตุ วิญญาณธาตุ ห้าธาตุเบื้องต้น ดิน น้ำ ลม ไฟ อากาศธาตุนั้น เมื่อเฮาต๋ายไปหมู่นั้นก็หายไปโดย แต่วิญญาณธาตุนั้น คือตั๋วตี้เมมโมรี ตั๋วตี้จะบรรจุไว้ซึ่งความดีความชั่วนั้นจะติดเฮาไปภพภูมิหน้าภพภูมิต่อไป ความดีก็จะติดต๋ามเฮาไป นำเฮาไปสู่สุคตินะ ในเบื้องหน้าต๋ามสมควรแก่ความดีตี้ทำ ความชั่วก็นำเฮาไปสู่ภพภูมิในเบื้องหน้าตี้เป๋นทุกขตินะ ทุกขติวินิบาตตังหลาย ทุกขติก็นรก เปตวิสัย อบายภูมิต่างๆ ศรัทธาญาติโยม เวลาตี้มีอยู่เป๋นเวลาตี้มีค่าสำหรับเฮาทุกคน มีกิจก๋านงานบุญตี้ไหนเนาะ ก็ควรตี้จะสั่งสมอบรมไว้ในจิตในใจ๋ของเฮาหื้อมากขึ้น หื้อเพิ่มขึ้น อย่าได้หื้อมันลดลง ลดลงบ่ได้ก็ลำบากนะ ศรัทธาญาติโยม เพราะโอกาสตี้จะถูกเพลี่ยงพล้ำต่อบาปต่ออกุศลกรรมตังหลายนั้นก็มีโอกาสเยอะ โอกาสตี้เฮาบ่ทำความดีความชั่วมันก็จะมีช่องมีโอกาสชักนำเฮาไปสู่ตางตี้บ่ดีตางตี้ชั่ว เอ้า ศรัทธาญาติโยม ได้เวลามอบเวลาอีกช่วงนี้หื้อกับศรัทธาญาติโยม อยู่ตางบ้านตางจอง โทรมาอู้จ๋าสนทนากั๋นเนาะ หรือว่าใผจะปฐมฤกษ์ เอ้า อี่แม่จะฮอมกับต้านอาจ๋ารย์ไปร่วมงานบุญตี้วิทยาลัยสงฆ์นครลำปางเนาะ อี้นะ หรือว่าโทรมาสอบถามเลขตี้บัญชีเนาะ อาตมาได้จดไว้แล้วเนาะ โทรมาสอบถามกั๋นได้ 0808844173 เนาะ ศรัทธา 0808844173 โทรมาอู้มาจ๋าเนาะ รายงานผลก๋านฮับฟัง ฟังอยู่ตี้ไหนตางใด ชัดเจนดีหรือบ่ชัดเจนใดก็บอกกั๋นจิมเนาะ 0808844173 ใผจะฮ่ายฮอม ใผจะฮ่ายฮอมร่วมบุญกับก๋องบุญก๋านหล่อเตียนพรรษา ตี้วิทยาลัยสงฆ์นครลำปาง ซึ่งจะมีขึ้นเร็วๆ นี้นะ ในวันตี้ 5 นะ ในวันตี้ 5 เ เดือนกรกฎา ก็คือเดือนหน้าเนี้ยนะ ศรัทธาอี่ป้ออี่แม่สามารถแจ้งมาได้ บอกมาได้เน่อ อาตมาภาพก็จะเป๋นสะพานบุญหื้อกับศรัทธาญาติโยมตี้อยากจะร่วมบุญในครั้งนี้ตวย โอ้ แม่กาบแก้ว แม่กาบแก้ว เจ้า แม่นี่ปฐมฤกษ์ โอ้ ปฐมฤกษ์กา เจ้า ปฐมฤกษ์เจ้า เอาไปก่อนห้าแผ่นเนาะเจ้า ห้าแผ่น ไปหอมกั๋นเนาะ เจ้า อี่แม่มากา มากา ไปละกั๋นยังได เดี๋ยวก็เอารอบนี้ น่าจะเป๋นขนมเส้นเน่อ ง่ายดีฮึ เจ้า เจ้า นะครับ อันคุณโต๊ะดำๆ นี่มันฟันก่อนเนาะ มันเอายังไปเนาะ โอ้ เปิ้นขาวเจ้า พวกไปว่าเปิ้นตั๋วดำกา ฮะ ฮะ ไอ้น้องตี้โต๊ะดำๆ น่ะ มันจะลักฟังหื้อนั่นกั๋นเนี่ย ฮะ อี่แม่ว่ามันสีดำ ฮะ ไห้หันกะแม่แก้วอะ ตั๋วดำๆ ไห้อยู่หั้นฮู้เนาะ เจ้า สาธุ บ้านแม่น่ะ สามโต๊ะพระอาจารย์ โอ้ อยู่วัดนึ่ง เจ้าแม่ อยู่ศาลานึ่ง อยู่ป่าจ๊านึ่ง อี่แม่ อู้ อ่ะ สู้ๆ เนาะ เจ้า จะไปงานก่อนเน่อ สาธุค่ะ พร้อม 100 ขอบ เจ้า 100 นะ ครอบครัวของแม่กาบแก้ว ศรีอินทร์แก้ว เจริญปอน โยมแม่ โยมแม่สุขแก้ว เจ้า ท่านพระมหาเจ้า เจ้าแม่ แม่สุขแก้วก็จะฮ่วมบุญตวย 100 บาทเด้อ โอ้ 100 นี่ได้ห้าแผ่นแล้วลูกเนาะ เจ้า แม่สุขแก้วจะฮ่วมบุญตวย จะโอนเข้าตี้ท่านพระมหาเนี่ยเจ้า ได้ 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 ได้เนาะ วันพูกผมจะโอนเข้าไปเด้อ เอาละ แก้วสองแก้วละนี่ เจ้า กาบแก้วกับสุขแก้ว ดอกบัวบูชา ดอกบัวบูชามาแล้ว มาแถมแล้ว มาแถมแล้ว อ๋อ สาธุเน่อ เด้อ สาธุ สาธุเจ้า สาธุค่ะ แม่สุขแก้ว สอนศรีนุสรณ์ ศิลาพร ศรีเตี้ย ปี้น้อง ปี้น้อง ปี้น้องดอยหล่อ แม่น้อม สุภาวงศ์ สายช้าง เวียงหนองล่อง โอ้ สายช้าง อายเปิ้นน่ะ ว่าเปิ้นผิด เจ้าโยมแม่ เจ้า ฝนตกก่อเจ้า ตางลำปางนี่ตกตางเกาะคาเอี้ย แต่ว่าตางตี้เฮาอยู่นี่มันตก เฮาแม่เฮา เจ้า ตกเตียมบึด ถ้าจะตกอยู่ก่ะ นี่ฮ้อนอวมอยู่เด้อ ฮ้อนอวมก่ะ อวมนี่คือมันฮ้อนอบอ้าวเนาะ เปิ้นว่าอวมอี้เนาะ เจ้า ขอบคุณโยมแม่นะ วันนั้นม่วนก่อ ม่วนเนาะ ม่วน ได้ตั๊กกั๋นก่อ ม่วนแต๊ม่วนว่า วัดเปิ้นก็ย่อย เจ้า เจ้า ขอบคุณอีแม่เน่อ จ้า สาธุเจ้าแม่ อ้าว ปี้น้องวังเหนือ เอ้า แม่เอ้ย บ้านใหม่วังมน เจ้า ไหว้สาเจ้า ท่านอาจารย์เจ้า เจ้า อีแม่ อาจารย์จะขึ้นว่า วันเหนือแสงโดนสีเศร้าเก้าเนาะ เจ้า อีแม่ ถ้าจะ เจ้า แม่จะร่วมมัน ร่วมทำบุญหล่อเตียนอันหยังก็มหาลัยสงฆ์เจ้า อ๋อ ร่วมบุญหล่อเตียนตวยเนาะ เจ้า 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 อาจารย์ไปเนาะ ได้ก่ะ ได้ก่ะ รวมกั๋นไว้เนาะ เจ้า แม่เอ้ย แม่เอ้ย บ้านใหม่วังมน แม่เอ้ย นามสกุลหยังก็ แม่ จะร่วมอัน พระอาบน้ำฝนตี้วัดตี้อัน อาจารย์อยู่นะเจ้า วัดทศสถิต พระอาบน้ำฝนตี้เดียวกั๋นเนี่ย ตี้วิทยาลัยสงฆ์เนี่ยแม่ อ๋อ ตี้เดียวกั๋นเนี่ยกะ เจ้า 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 อ๋อ แม่ก็เรียกว่าอันวัดนี่ประมาณนี้นะ พระอาบน้ำฝนตวย เจ้า เจ้า ตึงผ้า ตึงอัน เจ้า เตียน เจ้า เจ้า กำลังใจ๋นะเจ้า เจ้า ได้ เจ้า สาธุแม่ แม่เอ้ย บ้านใหม่วังมน โอ้ หมานโลดนี่ นะ วันนี้ วันนี้ก็ได้สองสามรายแล้วเหรอ ยังแควนกั๋นเนาะ จัดรายก๋านวันแรกสำหรับบอกบุญหื้อกับวิทยาลัยสงฆ์นครลำปาง ขอบคุณเน่อแม่เน่อ นะ ได้ร่วมบุญร่วมกุศลด้วยกั๋น ผ้า มีผ้าแล้วก็มีผ้าอาบน้ำฝนเน่อ แล้วก็มีเตียน แผ่นเตียนแผ่นละ 20 ผ้าอาบน้ำฝนนี้ 199 เนาะ 199 แผ่นเตียนแผ่นละ 20 ต๋อนนี้มีแม่กาบแก้ว ศรีอินทร์แก้ว นะ ได้ร่วมบุญมา แม่กาบแก้ว ศรีอินทร์แก้ว ห้าแผ่น 100 บาท แล้วก็แม่สุแก้ว สอนศรีนุสรณ์ สอนศรีนุสรณ์ ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูน ร่วมมาห้าแผ่น 100 บาทนะ บ้านโฮ่ง ลำปูน ลำปูน แม่เอ้ยนะ บ้านใหม่วังมน จะร่วมบุญมา เดี๋ยวก็จะรวบรวมจากญาติโยมตังวังเหนือตวยเนาะ อาตมาจะไปวังเหนือ ไปตี้บ้านแม่สายเงินเนาะ วัดของท่านอาจารย์ตุ๊ปี้ตะวัน ปี๋นี้เปิ้นจะไปจ๋ำพรรษาปู๊นเนาะ ก็เลยจะลวดไปส่งเปิ้นเหียกำนะ เปิ้นส่งเปิ้นจ๋ำพรรษาปู๊น ศรัทธาตังวังเหนือจะหื้อฮอมก็เจริญปอนได้เนาะ เจริญปอนโยมแม่บัวลอย ชัยสวรรค์ เจ้า วันนั้นแม่โอนไปหั้นก่อ เออ หันแล้วแม่ หันแล้ว ได้รับเรียบร้อยแล้ว เจ้า ได้รับเรียบร้อยแล้ว แม่จะเอาก้า คือเนี่ย หล่อเตียนเก้าแผ่น เออ หล่อเตียนเก้าแผ่น สองเก้า 18 เนี่ยได้หา เฮาจะเนี่ยยังได้บอกจื้อหา อ๋อ อี่แม่ก็ เออ เดี๋ยวก็ อี่แม่ซ้ำมีไลน์เฮาเนาะ บอกหื้ออี่ตั๋วน้อยน่ะ อี่ตั๋วน้อยน่ะ เนาะ อี่น้องตี้ อี่น้องอัน เออ มันโอนมากู้เตื้อ มันจะแจ้งมาตลอดนะ มันแนบสลิปมา อ๋อ หื้อมันนั้น อี่แม่เขียนหื้อมันถ่ายรูปส่งมาเนาะ เจ้า เจ้า ได้เจ้าแม่ เจ้า เพราะว่ามันมีเก้าคน เออ เก้าคน แม่สอง เออ เออ ไอ้คุณสาม เออ ไอ้คุณสี่ ปี้มุกสาม เออ เก้าคน เอาครบ 10 เหียก่า เป๋นก๋านทอน ฮะ โอ้ 10 มันดีแล้ว แต่เอาเผื่อไปจ้ะ เผื่อให้ท่านมหาเฮก้า เออ สาธุนะแม่ อันนี้เอาปู๋จาเก้าเจ้า จ้า เก้า แล้วก็ เออ เผื่อไปหาท่านมหาตวยอยู่เจ้า โอ้ สาธุ นี่น้องโอนไปเน้อ สาธุเจ้า เจ้า ดีแล้ว บอกบุญหื้อแม่ แม่ได้ตานตวยเจ้า สาธุค่ะแม่ โอ้ เจ้า อ้าว แม่ศรีจันทร์ ตะกี้โทรไลน์มา แม่ศรีจันทร์ ถ้าฟังอยู่โทรมาใหม่เน้อ แม่บัวคลี่ ท่าโปตวย แม่บัวคลี่ ท่าโปตวย ตะกี้แม่บัวลอย ชัยสวรรค์เนี่ย แม่บัวลอย ชัยสวรรค์นะ อยู่ปู๊น อยู่อันแม่สวยเวียงป่าเป้าปู๊นเนาะ แม่สวยเนาะ แม่สวยเวียงป่าเป้า แม่เอ้ยนี่วังเหนือ แม่เอ้ยใหม่วังมน บัวลอย ชัยสวรรค์ เวียงป่าเป้า อี่แม่จะร่วมเก้าแผ่นนะ เตียน แม่ศรีจันทร์ เจริญปอน อี่แม่ปิดวิทยุก่อนก่ะ ปิดวิทยุก่อน เจ้า เจ้า อ่ะ เจริญปอน อ้าว เจ้า ว่าได้ ฮะ หยังก่อ ตรวจร่างกาย อ๋อ เจ้า ก็เป๋นความดันนะก่ะ ความดันขึ้น 160 อ่ะ อ๋อ เอาไปก่อนนะ เจ้าแม่ ความดันสูง เจ้า เจ้า เดี๋ยวเรียนอันมหาวิทยาลัยแม่จะไป ดีก่ะ เรียนวิทย์วาลาไปตวย เออ วิมาลาแหละ เจ้า เออ เออ โยมปี้วิมาลา พิมมาลา อ๋อ เอา ลาวิมาลาล่ะ เออ เออ เจ้า หม่อนหินแก้ว หม่อนหินแก้วจะมีของดีไปหื้ออยู่เน่อ เจ้า สาธุ ปะกั๋นเนาะแม่เนาะ เจ้า สาธุค่ะ ขอบคุณ ขอบคุณ โทรมาหากั๋นเน่อ สาธุ สาธุ โยมแม่ ปี้น้องบ้านหม่อนหินแก้ว เออ แม่อยู่หนองแหวนแหละ เจ้า แม่ตุ๊อาวลู่นี่ แม่ตุ๊อาวเอ็ม เออ แม่ตุ๊อาวเอ็มนะ จวนตุ๊อาวมาตวยเน่อ เจ้า ตุ๊อาวก็เป๋นนิสิตหั้นเจ้าก้า เดี๋ยวนี้ หืม เปิ้นว่าจะไปสมัครอยู่น่ะ โอ้ จะได้ว่าสมัครด่วนเลย เดี๋ยว ไปกันอยู่ เออ เดี๋ยวหื้อเขาไปตวยหา เดี๋ยวหื้อเขาไปตวยหาเน่อ เจ้า สาธุเจ้าแม่ เจริญปอนแม่บัวคลี่ ทะโป เถิงบ้านกี่โมงกี่ยาม โอ้ 5 โมงป๋ายอี้ เจ้า เจ้า เออ แต่เดี๋ยวจะจองเตียนนี่ก็บ่ตันเปิ้นนี่ เออ เอาตะหื้อ เอาหมดนะกะ ครบทีมนะกะ เดี๋ยวก่อน ต้านอาจ๋ารย์จดเน่อ มีหั้น แม่บัวขี้ แม่บัวเหลียว แม่บัวลอย ถนอม แม่วันเพ็ญ พรหมสาร ห้าคน แม่ถนอม เจ้า แม่วัน ถนอม นามวงศ์ แม่วันเพ็ญ วันเพ็ญ พรหมสาร พรหมสาร เออ แม่บัวลอย ชัยอุด ชัยอุด แม่บัวลอยกรุงเทพฯ ก็ไปชัยอุด โอ้ เดี๋ยวแม่บัวเหลียวจาน แม่บัวเหลียวก็ชัยอุดอะ เจ้า เรียบร้อย เจ้า เจ้า เออ น่าใก้ แต่ว่าไปยันนิมนต์หันมาเป่าเค้กอยู่อัน อ๋อ ของ มาปันก้อนกั๋นสักหน่อยนะ ก็อีแม่เข้าตะวานี่มันต้องถามหายุบ วันนี้ ไปตางไหน ยุบ วันนี้ก็ยุบนะ วันนี้แต่เจ๊าตื่นมาเจ็บหัวกิ๋นยาลุกได้นี่ นี่แม่ เจ็บหัว เจ็บหัวจ๋นปอ แม่ประพินเข้าโรงพยาบาล อ๋อ เจ้า ไปประพินเข้าโรงพยาบาลกะ ออกแล้วล่ะ ออกวันแล้ว ปกติหื้อท่านอาจ๋ารย์ปันป้อนหื้อก่ะ โอ้ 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 เจ้า เจ้า โอ้ เจ้า นั่นน่ะ โอ้ สุขสันต์วันเกิด สุขสันต์วันเกิด อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ เจ้า ขอบคุณหลายๆ เจ้า เจ้า สาธุเจ้า เออ เอ้า บัวเขตทะโปมาแล้ว แม่ลาโยนิด อ้าว แม่ย่า แม่ย่าลาโยนิดเนาะ จากเวียงป่าเป้า เวียงป่าเป้า แม่ลาโยนิด โทรมาแหมใหม่เน่อย่า ตันอยู่ เอ้า ฮับแหมสาย ฮับของย่าลาแหมสาย โอ้ ล้ำแล้วลูก 19:01 เนี่ย เอ้า โทรช่วงหลังเอาเนาะ โทรช่วงหลังเน่อย่าเน่อ เดี๋ยวช่วงนี้พักกำก่อนเนาะ พักกำก่อน กำก่อนเน่อแม่ย่า